సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి, మన టెలిగ్రామ్లో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో చూస్తేనే ఎక్సలెంట్ అనిపిస్తుంది వీడియో. సో తప్పకుండా ఫుల్ సాంగ్తో చూడండి. అండ్ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి చివరి వరకు. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేస్తాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఈజీగా చేసుకోవచ్చు వీడియోని. స్కిప్ చేయకుండా మాత్రం చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 14 సెకండ్స్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. ఇక్కడ 2 ఫొటోస్ పేస్ట్ చేసి, సో 1, 2 ఫొటోస్ గ్యాప్ ఇవ్వండి. సో మళ్ళీ ఇక్కడ నుంచి 17 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర పేస్ట్. మళ్ళీ 18 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇప్పుడు 2 ఫొటోస్ పేస్ట్. సో ఇక్కడ నుంచి మాత్రం కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇవ్వండి. సో మళ్ళీ ఇక్కడ పేస్ట్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే ఈ ఎఫెక్ట్ పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే మొత్తం. లాస్ట్ 28 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి లాస్ట్ వరకు ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్, సెకండ్ ఫోటో పేస్ట్. సో ఇలా కంటిన్యూగా ఒక 13 ఫొటోస్ ఉంటాయి అనుకుంటా. సో అక్కడ వరకు సేమ్ ప్రాసెస్ ఇలాగే 1 బై 1 ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా. సో ఇక్కడ 13 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఈ లాగ్ ఫోటో పేస్ట్ వేసుకోండి. సో ఇప్పుడు మళ్ళీ ఇక్కడ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో సేమ్ ఇది ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఈ ఫోటోని పేస్ట్ చేసుకోండి, లాగ్ ఫోటో. సో మళ్ళీ ఇక్కడ 25 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 27 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇప్పుడు లాస్ట్ ఫోటో 29 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో ఫ్రెండ్స్, చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.